안녕하세요. 리더스 컴퓨터의 오 실장입니다. 오늘은 아수스 노트북 액정 교체를 한번 해볼 거고요. 모델명은 아수스 비보북 R564D 모델이에요. 이제 고객님이 사용하시다가 실수로 액정을 파손하셔서 저희 쪽에 액정 교체를 요청하셨어요. 노트북 액정 교체는 솔직히 직접 하시기는 사실 조금 어려울 수 있어요. 직접 하시다가 새 액정도 또 파손내서 오시는 분들이 있어서 되도록이면 그냥 전문가한테 맡기셔서 받으셨으면 해요, 사실. 네, 그러면은 아수스 비보북 R564D 모델 액정 교체 바로 시작하겠습니다.